ఫ్రెండ్స్, అడవికి వచ్చాము ఈరోజు. ఏం పడదాం రాజు ఈరోజు అడవికి? ఏమో ఎందుకు తీసుకొచ్చావు రాజు? కంజుపిట్టాలు వాడదామని తీసుకొచ్చినా. ఫ్రెండ్స్, ఈరోజు మన అడవి వేట కంజుపిట్టాలు పడుతున్నాడు. రాజు గారికి బాగా ఎక్స్పీరియన్స్ ఉందంట, వాళ్ళ ఊర్లో బాగా పట్టేవాళ్ళంట. సో ఇగో మనోడు ఏమంటారు అవి ఉచ్చులు తయారు చేస్తున్నా. గిల్లోర్లా గేలాలు గేలాలు తయారు చేస్తుండు మనోడు. అసలు పడతాయో పడయో తెలియదు కానీ మనోడు వద్దురా అంటే అడవికి తీసుకొచ్చాడు. మనోడు ప్రయోగాలు బాగా చేస్తుంటాడు. వీడు పడకపోతే నీకు ఉంటారు అదే. చూసారా ఇక్కడ చాలా ఉన్నాయి. గుద్దవాళ్ళగా ఉంది కదరా రాజు ఫారెస్ట్. ఇవి చూపించు. ఇవి ఇట్లా చేసేసి ప్లేసెస్లో కట్టాలా. ఎక్కడెక్కడైతే ఉన్నాయో ఏమంటారు గ్యాప్లలో కట్టాలి. అక్కడ కంజుపిట్టాలు ఉంటాయి, అవి పడతాయి. ఇవి చేసిన ఒక 10-15 దాకా ఇంకొన్ని చేద్దాము. ఆ తర్వాత పోయి పెట్టడమే. పెట్టి రేపు పొద్దున వచ్చి చూద్దాం. ఇప్పుడు చీకటి అవుతుంది. పట్టుకోసీని ఇది మంచిగా పట్టుకో. పోయింది నీ అబ్బాయిగో. ఏమంటారు అవుతారా నువ్వు లంగా. చూడండి ఫ్రెండ్స్, మనవాడు తయారు చేశాడు. అన్నీ కూర్చున్నవి ఉరి పిట్టలకి ఉరి. చూడండి ఫ్రెండ్స్, ఇట్లాంటి గ్యాప్స్లలో కడదాం మనము. అక్కడక్కడ ఎక్కడైతే చెట్లు ఎక్కువ ఉన్నాయో అక్కడ కడితే ఇవి ఇక్కడే తిరుగుతుంటాయి కాబట్టి పడే ఛాన్స్ ఉంటుంది. సో ఇక్కడ పెడుతున్నా నేను. చూసాం ఇక పడితే పడవు, మన లక్ ఎట్లుందో. నిజంగా ఉన్నాయా రాజు ఇక్కడ పిట్టలు? ఇట్లాంటి చెట్లలో ఉంటాయి సీను. చూసావుగా? చూసా నేను మొన్న. అక్కడ ఏదో ఈకలు ఉన్నాయి నీ పక్కల, అవేనా సీను? అవే చూడదు ఏంది అది? ఇవే ఇక్కడ ఏంది? అరే అదేరా కంజుదా? ఏంది అది చూపి. కంజుది కాదు, కొంచెం పెద్దగా ఉంది కానీ అట్లాంటివి పడుతుంటాయి. ఇక్కడ ట్రాప్ సెట్ చేసిపోదాము. 10 ప్లేస్లలో 10 ట్రాపులు కట్టు. ఓకే, అట్లాంటి గ్యాప్లలో కట్టాలా? అది అట్లాంటి గ్యాప్లో ఇట్లా పెట్టాలా. ఇట్లా నడుచుకుంటూ పోతున్నప్పుడు కాళ్ళు పడితే ఇందులో అట్కాయిస్తాయి. ఓకే సరేనా? ఓకే ఫ్రెండ్స్, మేము 10 గేలాలు కట్టాము ఇప్పటికి. సో రాజుగాడు కట్టాడు, చూద్దాము. చీకటి అయిపోయింది, ఈరోజు 6 అవుతుంది. రేపు ఎర్లీ మార్నింగ్ వచ్చి చూద్దాం రాజు. రేపు మార్నింగ్ చూద్దాం. ఓకే రైట్. ఓకే ఫ్రెండ్స్, రేపు వచ్చి చూద్దాం అసలు పడతాయా పడవా, అసలు ఉన్నాయా లేవా ఇక్కడ. హలో ఫ్రెండ్స్, సో నిన్న సాయంత్రం మనము గుల్లేర్లు కట్టాము కదా పిట్టల కోసము. పిట్టలు పడతాయో ఏం పడతాయో తెలియదు. మన రాజుగాడు వద్దంటారా అంటే ఫారెస్ట్ హంటింగ్కి తీసుకొచ్చాడు. సో కంజుపిట్టాలు పడ్డాయో మరి ఏం పడ్డాయో తెలీదు. నిన్న పెట్టినాము, ఇప్పుడు పోయి చూద్దాం. పడితే లక్ రోస్టింగే, పడకపోతే ఏం చేస్తాం, నెక్స్ట్ టైం ట్రై చేద్దాం. ఓకే ఫ్రెండ్స్, ఇప్పుడు మనం వెళ్ళి చూద్దాం అసలు పడినాయా పడలేదా ఏంది. 10 కట్టాము, మొత్తము 10 గుల్లోలు కట్టాము. ఒకటన్నా పడుతుందేమో చూద్దాం. ఒకటన్నా పడితే మంచిగా రోస్ట్ చేసుకొని గుద్దుతాము. రోస్టింగే ఈరోజు. పడ్డాయా? ఏదిరా? ఒకటి పడింది. ఇంకా వేరే లొకేషన్ లో చూసాం. చిట్టిముండా ఈరోజు రోస్టింగే. ఈరోజు మామూలు రోస్టింగే. చూడండి ఎట్లా కట్టినా పడింది ప్రస్తుతానికి. ఎట్లా కట్టామో చూడండి. పడ్డది. ఇంకోటి పడ్డదా రాజు? ఇంకోటి పడ్డదిరా. పట్టుకో దాన్ని పట్టుకో. రాజు ఇంకోటి పడ్డదిరా. అదే ఆ బుర్రు మన ఎగిరిన షాట్ కొడతా నేను. అదే రాజు, ఇది కొట్టుకొని అలసిపోయినట్టుందిరా. చెట్టుకు మొత్తం ఇరుక్కుందిరా రాజు. రే ఎగురుతుందిరా, నాకు భయం వేస్తుందిరా. రే దొరికాయి ఫ్రెండ్స్. మొత్తానికి ఈరోజు మాకు పండగే. దొరికినవి 6 hours later. ఫ్రెండ్స్, మన కంజు పిట్టలు చూసారా ఎట్లా సెటప్ చేసాము.
ఇప్పుడు ఇవి ఫైర్లో గ్రిల్ చేసుకుందాము. గ్రిల్ చేసుకుని ఇంకా వేసుడే. ఇంకో బైండింగ్ వేరు ఉందా? పైన ఒక లేయర్ వేసి మనకి ఇటు అటు తిప్పొచ్చు. చూడండి ఫ్రెండ్స్, కంజు పిట్టలు పడ్డాయి ఈరోజు అడవిలో. రాజు ఈ రాయి జరిపి దాని మీద రాయి పెట్టి కరెక్ట్గా ఈ ప్లేస్లో గ్రిల్ అవుతుంది మంచిగా కంజు పిట్ట. రాజు మొత్తం కంజు పిట్ట తినిపిస్తున్నావు రాజు ఈరోజు. మామూలు ఉండదు మళ్ళీ. ఫస్ట్ టైం తింటున్నా నేను కంజు పిట్ట. చాలా అదేం పెడతాం మళ్ళా. అది కూడా చిన్న బెటర్ చిన్నది చిన్న కాలుతున్నాయి మంచిగా తరహా వేడిగా. మంచిగా మ్యారినేట్ చేసాము. మ్యారినేట్ చేసి మంచిగా కాలుస్తున్నాము. ఒక సైడ్ కాలాయి, ఇంకో సైడ్ తిప్పాము. బొక్కలు మాడిపోతున్నట్టున్నాయి కదా అవి. బస్ అంతే, జస్ట్ సెగ జరిగితే కాలుతూ ఉంటాయి అది. పెట్టాలు ఫ్రై ఏమంటారా దీన్ని? రోస్ట్. ఎస్, రోస్టింగ్. అలా కాలిపోద్ది. రాజు ఏమంటావు? ఏందిరా ఏమనేది? మసాలా వేయరా? ఎట్లా వేయాలరా? రే డబ్బాలో ఉంది వేయరా. సో ఫ్రెండ్స్, మన దగ్గర ఇంకా మసాలా ఉంది. పైనుంచి లైట్ మసాలా పట్టిద్దాము. పేస్ట్ బ్రష్ ఉంటే బాగుండేది. పేస్ట్ కాదు, బ్రష్ ఉంటే బాగుండేది. ఆయిల్ బ్రష్ గిట్టు పెట్టుకోవాలి మనము. దీంట్లో ఎగ్గేసాము, సోనా కారుతుంది. చేయితో రుద్దితే చేయి కాలిపోద్ది. ఈ లాస్ట్ ఒక్కదాన్ని కలవాలా. ఇది పైనుంచి మసాలా మళ్ళీ ఒకసారి ఇంకొక రౌండ్ పట్టిద్దాము కాలిన తర్వాత. మసాలా పట్టించుకుంటూ కాలుస్తే మంచిగా ముక్కలు గట్టి కాలుతాయి. ప్రతి బయటలో టేస్ట్ వస్తుంది మీకు. ఏమంటావు రాజు? అంటే సో ఫ్రెండ్స్, చూశారుగా మన కంజు పిట్టలు ఎట్లా కాలాయో. చాలా అద్భుతంగా కాలాయి. చూస్తుంటే నోరు ఊరుతుంది. చూడండి, నా ఏల్ సైజ్ చూడండి, ఇంతే ఉన్నాయి. ఒక్కొక్కటి చిన్నగా ఉన్నాయి. రాజుగాడు ఈరోజు కంజు పిట్టలు పట్టి కాల్చాడు. రాజు నిమ్మకాయ పిండుతున్నా. పిండురా నిమ్మకాయ పిండురా. మంచిగా పిండు ఇది. సో కంజు పిట్టని ఫస్ట్ బయట తీసి చూసి టేస్ట్ చూసి చెప్తాము. లెగ్ పీస్ పడదామా? ఏం పడదాం? బాబా చూసారా ఎట్లా కాలిందో? ఏ పీస్ పట్టుకుని ఒకటే. బా చిన్నగా భలే ఉందిరా రాజు. చిన్న కోడి. చాలా బాగుందిగా అడవి పిట్టలు. టేస్ట్ మసాలా పట్టించి కాల్చాము, అదిరిపోయింది. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. మొత్తం చీకటి అయిపోయింది. బాయ్. కంజు పిట్టని కొరుకుతున్నాడు రాజుగాడు. ఎట్లుందిరా? ఎక్కువ మాడిపోయిందా ఏంటి? బలి ఉందా? అది బాగుందా? మనకి ఏం బాగుండదు, అన్ని బాగుంటాయి. ఇది మన కంజు పిట్ట. చూసారా, లోపల ఏం లేదు, మొత్తం బీకేసాను. మనకి ఏం బాగుండవు, మాంసాలు అంటే అన్ని బాగుంటాయి. నరపక్షిగా అన్ని బాగుంటాయి రండి. మామూలు